สวัสดีค่ะพี่น้อง สวัสดีครับ มากินข้าวนำกันเด้อ พี่น้อง จ้าเด้อพี่น้อง นี่ ข้าวต้มยำไก่ น้ำพริกกะปิ กินข้าว แล้วก็ กลางวัน ปลาทูทอดจ้ะ เห็นบ่น้อจ้ะ เห็นบ่น้อจ้ะ ผักต้ม บวบหอมต้ม กินข้าวกลางวัน มันเลยกลางวันแล้วพี่น้อง แล้วก็ ต้มยำ ต้มยำ มะระ มะระขี้นก โอ้ บ่เห็น อย่าตะแคงเด้อ เดี๋ยวจะหก จ้ะ ต้มยำไก่พี่น้องจ้ะ มาจ้ะพี่น้อง พี่น้องบ้านเฮากินข้าวแล้วบ่น้อจ้ะเนาะ เอามาครับ มาครับ มาจ้า มากินด้วยกันเนาะ มากินด้วยกันเนาะจ้ะเนาะ ข้าวพี่น้อง โอ้ อุ้ย ลืมช้อน ช้อนกลาง อุ๊ย ตาย เป็นตาแซ่บตาแซ่บพี่น้อง เดี๋ยวมะระ มะระ มะระต้มน้ำพริกกะปิ เอามะระ อุ้ย เดี๋ยวเอาน้อยหน่าก่อน มะระ พริกกะปิ ลืมน้อยหน่า น้อยหน่ามีสี่ลูก สุกสองลูก เดี๋ยวหมากนี่บ้านเขามีบ่พี่น้องจ้ะ มา มาแหวง แหวง มาแข้ง มาแข้ง แข้งป่าเนาะ แข้งป่า มาจ้า มาจ้า กินข้าวนำกันเด้อจ้า โอ้ ปลาทูคือตัวใหญ่แท้ปลาทูนี่ น้อยๆ ไข่นี่ไหม ขอบคุณพี่น้องเฮาหลายๆ เนาะจ้า มารับชมคลิปแม่หวาน ขอบคุณหลายๆ เด้อจ้า ไปไสมาไสก็ให้พบเจอแต่สิ่งดีๆ เด้อจ้าเด้อ มาจ้า กินข้าวนำกัน ทู่ไปแล้วพี่น้อง ทู่ เอาผ้ามา กิน กระดาษทิชชู่ในรถลืมไปเอา ท้ายรถน่ะ ไอ้ประตูหลังอะ ลืมพี่น้อง เดี๋ยวผู้หนึ่งลืมอันหนึ่ง เดี๋ยวก็ผู้หนึ่งลืมอันหนึ่งเนาะ มาเด้อจ้ะ ต้มยำแซ่บๆ เด้อจ้ะเด้อ นี่ไง เนี่ย ได้น้ำพริกกะปิแล้วพี่น้อง ผักอะไรเนี่ย น้ำพริกกะปิจ้า ปลาทู เดี๋ยวพี่น้อง เออ บุ้ย ปลาทู เดี๋ยว เอาไปอ่าง โอ้ย เขาตีนเลยนะ น้ำพริกกะปิจ้ะ แมงดาเนี่ย ใช่ แมงดา มาจ้า กินนำกันจ้า บักหยังอะ บักถั่วเหล่ กระเจี๊ยบ บักถั่วเหล่บ้านเขาเลย โอ้ ปีแซ่บเลย บักหอม บวบหอมเนี่ยเนาะ บวบหอมต้ม หวาน โอ้ เสียงม่วนไหม มะระขมบ่พอเนาะ ต้องใส่หมากนี่อีก ไป โอ้ มีกินมาเผ็ดเลย เจ้าโม่เนาะ เขาขันนะ นกเขาทะเลาะกัน น้องพิงอย่านะ อย่านะ ผู้ใดไปดักไอ้ปลาอยู่หั่น นกเขาติดสองตัว ดักทั้งสองอัน อันหนึ่งตะกรวดลอยอยู่ นกว่าเข้าไปในสองตัว ติดอยู่ น้ำขึ้นมันท่วมตายแล้วบ่รู้ ทั้งหมดฝนนี่มั้งคุณผู้ชม มันจะหากินแต่ตอนพุ้นนะ น้ำแห้งพุ้นนะ เจ้าของเขาบ่มาเอา เผลอๆ น้ำแห้งมันก็ออกได้เลย ปลาทูทอด ตัวใหญ่อยู่ วางไว้ ตัวแม่เลย อุ้ย ปลาทูตัวเบ้อเร่อเบ้อร่า อุ๊ย ปลาทูบ่ตาย เอา ขอกระดาษทิชชู่นะ ปลาทูมันเนาะ ย่าไปไหนอ่ะ ง่วงอยู่ งอน ลามานั่งเฝ้า ทะเลาะกัน ไล่หน่อยก็งอน ไปให้ไกลเลยนะ ก็งอนละ ไปแล้ว น้องมา น้องมาลูก โอ้ย น้องมาลงมา ลงมาทำไมเนี่ย น้องมา ไม่เอานะลูกนะ เดชทำน้องนะลูก เดี๋ยวกระเทยเนี่ย เดี๋ยวแม่จัดการให้ลูก นั่งลงลูก นั่งกับแม่นี่แหละ ลงมาแล้ว ลงมาแล้ว ได้ยินเสียง ณเดชน์ครับ ไม่ยุ่งนะ ไม่ให้มา เมื่อกี้ทำอะไรน้องมาลูก ณเดชน์ ณเดชน์ลูก เดี๋ยวณเดชน์ ณเดชน์ไม่เอานะ ให้ลูกไปนะเท้า ไปโน่น ไปไหม ถือไม้ดิ เดี๋ยวเขา ไปโน่นเด้อ ไปโน่น โน่น แล้วเขามาให้น้องมา น้องมา เอา เอา ทานไม่หวานก็สิยุงลูกนะจักหน่อยเด้อจ้ะ ยาย่ามาอีกแล้ว เองน่ะไม่น่าลงมาเลย ได้แล้ว ได้รับส่วนพี่น้องเลย บ๊ายบาย ลูกหลายพี่น้อง ลงตัวนึงลงบนนี่นี่ คุณน่ะ เดินเลาะอยู่ ณเดชน์ครับ เอาลงอ่ะ เลาะหา เป็นอะไรยะ นู่น ยาย่าอยู่หน้ารถน่ะ อ๋อ ปลาทูกะ มัน อุ๊ย มันแซ่บดี นุ่มพร้อม บ่แข็งกระด้าง กินก็บ่หมด เอามาก็ได้ หลายๆ ณเดชน์ครับ ไม่ยุ่งน้องมานะ เอาให้ณเดชน์นะ ณเดชน์ ณเดชน์ไม่ต้องยุ่งนะ มาหา ไปนะลูกไป ให้กันเป็นลูกก็ได้ ออกไปก่อนลูกไป โอ้ นี่มุดมาใส่เนี่ย หืม นี่เขามุดมาใส่สนุก น้องพิงค์ ไม่ต้องต่อนะ เดี๋ยวเขาทะเลาะกัน โอ้ คือเผ็ดแล้วเนี่ย เผ็ดลึก เผ็ดลึก น้องไม่ให้ได้ลงมาลูกณเดชน์เนี่ย น้ำก่อน ตัวแม่มัน ซุก หลายอยู่เนาะ สุกจ้าวันนี้ เนี่ย เนี่ยน้อยมา น้อยน้ำ สุกจ้า ชิมกับเพิ่นน่ะ แซ่บๆ เด้ โอ้ ยาย่าน่ะ ย่างหวานเลยล่ะ เอาบ่ เผ็ด เผ็ดก็ฮู้อยู่ดอก อย่ามาเฮ็ดอันนี้แม่ล่ะ เนาะ ตบหางเนาะ ตบหัวแม่ง ณเดชน์ครับ ไม่ยุ่งน้องนะลูก ไม่ยุ่งหรอก บ่ยุ่งจังใด เพิ่นซ้ำเรื่องอะ ยาย่านอนอยู่หน้ารถ พิงใต้โต๊ะ น้องพิงใต้โต๊ะ น้ำชาใต้ถุนบ้าน บ๊อบบี้ไปไหนอะ บ๊อบนอนอยู่พุ่นน่ะ อยู่คนละมุมกันจ้ะ นอนก่อนนี่ บ่ให้กินอ่ะ ค่ำจังหน่อย น้อยหน้าหวานหวานจ้ะพี่น้อง เขียบ บักเขียบหวานมาก นี่เขียบไอ้นั่น บ่แม่นเขียบหนังเลยนะ เขียบบ้านเฮา เขียบฝาย เขียบบ้าน ใช่ ใช่ หวาน เขียบหนังสิ คือว่าหวานแบบนี้ มาหลายๆ พี่น้อง เป็นกิน เอาจะได้ลาพี่น้องแล้วเด้อ ขอบ คุณพี่น้องเฮาหลายๆ เด้อค่ะ เข้ามารับชมคลิปแม่หวาน แม่หวานขอบคุณหลายๆ สิได้ไปแล้วเนาะจ้ะพี่น้อง หวัดดีจ้า พี่น้อง พี่น้อง ก็เอาลูกนี้ดี โอ้ ลูกใหญ่ๆ สิละ กินลูกที่นี้ก่อน แมงวันจะจับ เดี๋ยวก็ไว้แค่นี้ก่อนนะพี่น้องเด้อ กินข้าวแล้ว ลาพี่น้องลาน้องเรียบร้อยแล้ว สวัสดีครับ ดีจ้า